在該恁老時熟个暗晡頭，一群船員打幫手个無注意，跈過圍欄跳入烏烏个海竇肚，勇敢个向前走。佢兜个目標係地平線項片幅光華華个城市。聽講，做到該片，就做得開啟逐儕嚮往个美國夢。俗話講，海水淹到个位所就有華僑，有華僑就有客家人。像American這種充滿夢想个天堂，仰會可能無客家人跨海圓夢个故事呢？1848年，一位美國个木匠在河壩脣做事，一道神秘个金光撐著厥目珠。Oh my god，係黃金，黃金啊！當拈著石球當歡喜个時節，別人實在開始歸隻家族个淘金熱潮。就連太平洋對岸个華人聽著這個消息，就跈等一船一船衝過來，有錢大家賺啊！就算背尾金礦緊來緊難挖，還有貴參參个證照稅，害其他國家个礦工打亂退，毋過就係擋毋核華人勞工个美國夢啊！跈等南北戰爭後烏蠅解放，便宜又好用个華人，開始成為美國發展少毋得个勞動力。連愛開山造橋，也都會死寒到堵毋著个太平洋鐵路，也正係提前7年完工定定。但在這一拖拉庫个華人勞工當中，愛仰尋著𫣆客家朋友个影跡呢？這兜墓碑，無成當過囥等客家人个身份秘密。1882年，美國制定个排華法案，擴大限制華人勞工个移民，分佢兜在鐵路完工過後，毋愛繼續摎白人爭日常工作。續下來个60年，華人想移民美國實係難上加難。該定居下來个華人，佢兜个後代當遽个融入了美國社會，分這段史詩級个遷徙史，在時間个風雨當中，定定仔淡忒了。不過，舊金山脣个鹿山墓園煞保留了一息線索。這個由華人會館設立个墓園，就像早期華人移民美國个歷史縮影，早期客家移民个身份都囥在墓碑項啦。1876年在舊金山出世个張先生，就係在舊金山摎香港做生理个客家人。為著愛帶在香港出世个倈仔轉美國，佢愛在舊金山灣个天使島移民站接受審訊官个考驗。到底係做得進入新世界，還係愛分送轉原鄉呢？1910到1940年之間，嚴格个審查制度，害當多人無通過移民站个考驗，也難怪有人愛跳海偷渡入美國啦。對廣東梅縣來个李先生，當年就係先坐船仔來到舊金山，再偷偷仔下上岸，去尋厥个美國夢。一直到1943年之後，美國正定定仔重新開放華人个移民，該客家人也分各地變動个局勢逼著了，再擺躡上了遷徙个旅程。United States of America，夢想个聖地，當多人懷抱理想去尋夢个國度。不過，對勇敢離開家鄉个華人摎客家前輩來講，出發進前，有麼做得確定等佢兜个正經係無愁無慮个未來，還係移民站肚漫長等待个遣返，抑係偷渡後無身份个打零工生活呢？無定，就像在河壩肚尋著金沙共樣，有希望就係前進个動力啦！